তবে আরেক্কান জিনিস আছে দে, চেষ্টা গইল্লে বাঁচিত ফারে। ইয়ানত্তুন যদি বাঁচিত ফারি গিয়ো দে অয়, মিত্যুরে ডর ন লাইবো। মিত্যুরে ভয় ন লাইবো। মিত্যু যত হাঁছে আইবো, তত অনত্তুন খুশি লাইবো। সুবহানাল্লাহ। হঅ তো যদি ইয়ান লাভ দে ইয়ান কি? মিত্যুরে ন ডরায় হঅদ্দে। মিত্যুত্তুন অনে হাজারো চেষ্টা গইল্লে বাঁচিবল্লাই ফারিবা না। কিন্তু এন এক্কান জিনিস আছে, ইয়ানত্তুন বাঁচি থাহ, মিত্যুত্তুন আর বাঁচা ন ফরিবো, ভয় ন লাইবো মিত্যুরে। মিত্যু যত হাঁছে আইবো, অনত্তুন আনন্দ লাইবো। হঅ দে হুজুর, মিত্যুরে আনন্দ লাগে দে এইল্লা মানুষ আছে নে? অবশ্যই আছে। আম্বিয়ায়ে কেরাম অল মিত্যুরে ভয় ন গরে। আল্লাহর যারা প্রকৃত আউলিয়ায়ে কেরাম অল আছে, ইতারা হনোদিন মিত্যুরে ভয় ন গরে। মিত্যু যত হাঁছে আইয়ে, ইতারার চেহারার মইধ্যে তত বেশি আনন্দ দেহা যায়, ইতারার চেহারা ইয়ান প্রফুল্লিত দেহা যায়, ইতারার চেহারা ইয়ান হাস্য উজ্জ্বল দেহা যায়। মিত্যু হাঁছে আইলে আল্লাহর অলি অলে আঁসে, সুবহানাল্লাহ। ইতারা আঁসে দে। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাই রমজান মাসত শুক্কুরবারে এন্তেকাল গরেদ্দে, রমজান মাসত শুক্কুরবারে, যেই শুক্কুরবারে এন্তেকাল গরিবো, ইয়ার আগর শুক্কুরবার অইতে হঅর চুঅর সুন্দর গাত দের, আতর তাতর লাগাই রাহের, চেয়ারার মইধ্যে হাঁসি, চেয়ারার মইধ্যে আনন্দ আনন্দ ভাব। হারন কি? এগজা শুধু দুয়ারাই দুয়াইয়েরে উগ্গুয়া কবিতা ফরাত আছিল, خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. বারবার মৌলার সাক্ষাতল্লাই, আল্লাহর হাঁছে যাইবল্লাই ধরফরাদ্দে, হাডা কুরান্নান ফাল্লাদ্দে, মঅতরে আলিঙ্গন গরেদ্দে। বোয়ালি সাহেব হুজুর রহমতুল্লাহি আলাইহি এন্তেকালর আগে হুজুররে যাইয়েরে একজনে হঅদ্দে, হুজুর, অনত্তু কেন লার? হুজুরে বলে উগ্গুয়া মুচকি হাঁসি দি হঅদ্দে, আলহামদুলিল্লাহ, আঁত্তুন তো বেশি ভালা লাগের আগত্তুন বারা। হঅদ্দে কিয়া ভালা লাগের? হঅদ্দে এতদিন আছিলাম দে বেগ্গিন ফরিয়ার ঘর, ফরিয়ার বাড়ি। ইয়া আল্লাহ দিলে যাইয়ুম দে নিজর ঘর। সুবহানাল্লাহ। এন্তেকালর আগ মুহূর্তে হঅদ্দে। ই সুজা হতা নাকি? خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم. মিত্যুরে আলিঙ্গন গরানি এক্কা হাম গরো। এক্কান জিনিসত্তুন বাঁচো। ইয়ান কি? আল্লাহর যত প্রকারর নাফরমানি আছে, ই বেগ্গিনত্তুন বাঁচো, চেষ্টা গরো, চেষ্টা গইল্লে আল্লায় তৌফিক দিবো। নাফরমানিত্তুন বাঁচিত ফাইল্লে মিত্যুত্তুন অনর আর ভয় ন লাইবো, মিত্যু হাঁছে আইলে অনত্তুন খুশি লাইবো। সুবহানাল্লাহ। বন্দা চেষ্টা গইল্লে হামাহাই ফারিবা ন। অনর চেষ্টা যিয়ানদি যাইয়েরে সমাপ্তি ঘটিবো, শেষ অই যাইবো, ইয়ত আল্লাহর স্পেশাল সাহাইয্য আইয়েরে শুরু অইবো। অনে ঠার ফাইতা ন। অনে ঠেকি গিয়ন গই দেরি, অনে আর ন ফাইত্তো লাইগ্গো। সেরিগিনাদি বেড়াই দিরগি গুনাত বাঁচাইবল্লাই। কিন্তু অনে যদি আল্লাহর উঅর তাওয়াক্কুল গরি পূর্ণ আস্থা রাহি, আঁই আল্লাহর নাফরমানি ন গরিগিয়ুম দে ন গরিগিয়ুম, ইয়ান যদি অনে পূর্ণভাবে যদি এরে আস্থা রাইক্কন দে অয়, আল্লাহ অনরে হামাহাই সাহাইয্য গরিবো। এন এগ্গুয়া কৌশল শিখাই দিবো দে, এই কৌশলর মাধ্যমে অইলে আল্লাহ অনরে জানাইবো। মুফতি এলাহি বখশ কান্দলভী, হিন্দুস্তানর বড় আলেম। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভীর ছাত্র। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী মানি ইবা শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভীর সন্তান। শাহ ওলিউল্লাহ ইবা হন? এই ভারতবর্ষত সর্বপ্রথম হাদিসর দরস দিয়ে দে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী। এতাল্লাই সরকারি হঅ, বেসরকারি হঅ, কওমি হঅ, আলিয়া হঅ, হালিয়া হঅ, জালিয়া হঅ, যত ফেরকা আছে, বেগ্গুনে হাদিসর সনদ বয়ান গইত্তো চাইলে ওলিউল্লাহর নাম লওয়া ফরিবো। ওলিউল্লাহর নাম লন ছাড়া, মুহাদ্দিসে দেহলভী ওলিউল্লাহর নাম লন ছাড়া, হনকিয়ে হাদিসর সনদ বয়ান গইত্তো, শাহ ওলিউল্লাহর নাম লন। ইবার সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভী, যিবায় 1803 খ্রিস্টাব্দর মইধ্যে সর্বপ্রথম ভারত উপমহাদেশরে ব্রিটিশ এবং ইংরেজত্তুন স্বাধীন গরিবল্লাই সর্বপ্রথম ফতোয়া জারি গরিগিল। এই ফতুয়া দান গরি গেইল দে ইবা অইয়্যে দে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি। ইবার ছাত্র মুফতি এলাহি বখশ কান্দলভী, ইবা আইয়্যে দে ইবার ছাত্র উস্তাদর হাঁছে আইয়্যে দে ফন্না ফরিবল্লা। মাঝ ফথর মইধ্যে আতিক্কা মাইয়াফুয়া উগ্গুয়া আই, ইবারে হঅদ্দে, "হুজুর, এক্কা আঁরো বাড়িত আইয়্যো না।" "কিয়ল্লা?" "এক্কা ফাতিয়া দিতে।" এইল্লা এক্কান কিছু হইয়্যে দিয়া। হইয়েরে মাইয়াফুয়া ইবা ওই মাদ্রাসার ছাত্র এলাহি বখশ কান্দলভী ইবারে বাড়িত ঢুকাইয়্যে। বাড়িত ঢুকাইয়েরে তালা মারি দি। ভিতর দি তালা মারি দি, এডে দেহের দে ভিতরে আর কিয়া নি, গা গায়। মাদ্রাসার ছাত্র এলাহি বখশ কান্দলভী। ইবা হঅদ্দে, "ও তুঁই না আঁরে ফাতিয়া গরদ্দে ডাইক্কো হইয়্যো দে, আনো না ফানি টানি।" "ও কি ফাতিয়া গরদ্দে?" "এন হইয়েরে তোরে হনে বত আঁর ঘরত আইন্যে দে। তই আঁই যিয়ান হই তোত্তু ইয়ান গরা ফরিবো।" তার মানে, ওই বেইশ্যা মাইয়াফুয়া ইবাই, হারাফ মাইয়াফুয়া ইবাই, মুফতি এলাহি বখশ কান্দলভীরে জেনার মইধ্যে লিপ্ত গরাইবল্লাই, ব্যভিচারত লিপ্ত গরাইবল্লাই, গুনাত লিপ্ত গরাইবল্লাই ষড়যন্ত্র গরে। হানি বেগান গরি। আল্লাহ, ইন আল্লাহর সাহাইয্য ছাড়া হনোদিন সম্ভব ন। বন্দা নিজে হাজারো চেষ্টা গইল্লেও আল্লাহর সাহাইয্য ন অইলে ইবা হনোদিন নাফরমানিত্তু বাঁচিত ন ফারে। তাবিল গরি ফেলাইবো দে, আঁই অফারগ আছিলাম। জানর ভয়ে গরি দে। ফরে তওবা গরি ফেলাইয়ুম দে। তাবিল গরাত থাইবো দে। কিন্তু ইবা ন জানে দে, যেতিক্কিন বাঁধা থাইবো তো, দরজা যেইল্লা গরি তালা মারিবো মারক, আল্লাহর সামনে ইনর হনো বিয়াফার নয়। তুঁই আল্লাহর উঅর তাওয়াক্কুল গরি, আঁই আল্লাহর নাফরমানি ন গরিয়ুম, ইয়ানর উঅর পূর্ণ আস্থা রাহিয়েরে, তুঁই সামনর মিক্কা এক কদম মারো, আল্লায় তুঁয়ারে 10 কদম উজাই লইবো। ইনশাআল্লাহ। এলাহি বখশ কান্দলভী হঅদ্দে, তুঁই আঁরে ঘরত আইন্যো দে ধুকা দিয়েরে ইন গরিবল্লা নাকি? হঅদ্দে। এত্তু আর যঅনর সুযোগ নাই। ইবা হঅদ্দে ঠিক আছে। তইলে আঁই এক্কা ফেরেশ অই আই। ওয়াশরুমত যাই। হন্দি? হঅদ্দে ইন্দি। এন হই, এলাহি বখশ কান্দলভী ওই বাথরুমর ভিতরে ঢুকি, এনে ফানির হল ছারি, ফানি টানি ফেলার ফান গরি, আত গলাই দি, কমোডত্তুন ফেহেনা হদিন বাইর গরি আতে, পুরা শরীরর মইধ্যে ফেহেনা মারি। এত সহজ ন। ও যুবক, মোবাইল লইলে 24 ঘন্টা, 14 ঘন্টা নাফরমানি গরো। হুজুর, ইন বাঁচিত ফারির নিয়া? তুই কি গরি গিয়স বাঁচিবল্লা? হদ্দুর চেষ্টা গরি গিয়া? এলাহি বখশ কান্দলভী শুধু নাফরমানিত্তুন বাঁচিবল্লাই কমোডর ভিতর হাত গলাই দি মানুষর ফেহানা ইন আর লইয়্যে গার মধ্যে ডলা। এদ্দুর বাইরে। মেয়ে ইবা হদ্দে, মৌলভী সাব খুইল্লে ফেরত, ফেহানা দি। হদ্দে দরজা খুলি দিলে দে, নইলে আঁই এদ্দুরর মধ্যে এত্তু আতত্তু লই লইয়েরে মাইরগেম দে। এডে লাগাই দিয়ে দে ফেহানা ইন লই লই মাইরগেম দে। দুর্গন্ধ গিয়া। মেয়ে ইবা বলে তাড়াতাড়ি যে চাবি দিয়ে তালা খুলি, হঅ, যাগই, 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 ফেরত। দামিশ। হ্যাঁ, হইয়েরে নেলাই দিয়ে। ইবা ইন্দি ঘন্টা যার ভিতরে, এইল্লা ভালা গরি ধুইয়ো ন ফারে। এনে উঅদ্দি উঅদ্দি এক্কে এক্কে ফানি টানি দি ধুইয়েরে, বাসা অইছে গম গরি ন যায়। এদ্দুরত দুঁরি যাইয়েরে, ক্লাসর ভিতর বইছে। যে টাইমত ক্লাসত বইয়ের, এ টাইমত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী ছাত্র অলরে ফন্না ফরাদ্দে, চোখ হাডিয়েরে এক্কান জিনিস বুঝার ইতারারে। এইল্লা ঘন্টাত বউত সময় ন গরে না? বউত সময় এইল্লা আঁরাত্তুন অই যাগই। ফোয়ালরে হনো এক্কান কঠিন জিনিস বুঝাইতে গেলে চোখ হাডিয়েরে কি গরা ফরে, বুঝা ফরে। এইল্লা চোখ হাডি বুঝাইতে যাদ্দে এদ্দুরত, ইবা ঢুইক্কে। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী এদ্দুরত চোখ হাডাত হদ্দে, এই ইবা হন? কি গরি আইস্যস? সুবহানাল্লাহ ন হইবে না? এহন চুরর মনে পুলিশ পুলিশ অ। এই ইবা হন, এহন ঢুইক্যস ইবা হন? কি গরি আইস্যস যেন হনর সাথে সাথে এলাহি বখশ কান্দলভী এদ্দুরত থিয়াই গিয়ে, হুজুর, আঁর দোষ নয়, ই মেয়ে ইবার দোষ। এন হইয়েরে আব্দুল আজিজ মুহাদ্দিস চোখ খুইল্লে। হ, কি দোষ? আঁই কি হই দে? মেয়ে ইবার দোষ মানে কি? আঁরে পুরা ঘটনা হ। ই হনে, আব্দুল আজিজ মুহাদ্দিস বলে কেন ন জানো কি অইয়ে ঘটনা? এনে হঠাৎ ঢুকনর সাথে সাথে আব্দুল আজিজ মুহাদ্দিসে দেহলভী এন এক্কান আলামত ফাইয়ে দে, যিয়ানর হারনে হুজুরে ঠার ফাইয়ে দে, এই মুহূর্তে হনিক্কা আইস্যে। এইল্লা এক্কান আলামত ফাইয়ে। এতল্লা হদ্দে, এই এহন আইস্যস ইবা হন? কি গরি আইস্যস? এন হইয়ে দে। এলাহি বশ কান্দলবিয়ে হদ্দে, হুজুর, ইন আঁর দোষ নয়, ইন বেগ্গিন অইয়্যে দে মাইয়াফুয়া ইবার দোষ। আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি হদ্দে, ফুত, মাইয়াফুয়া ইবার কি দোষ, এক্কা গরি বাঁই হস না, কেন অইয়্যে দে? এলাহি বক্স কান্দলবিয়ে হদ্দে, হুজুর, আঁই অনর হাছে ফন্না ফরিবল্লাই বাড়িত্তুন বাইর অইয়্যি। এডে বাড়িত আইয়ির, ফঁতর মইধ্যে উগ্গুয়া মাইয়াফুয়ায় ধুকা দিয়ের, আঁরে ইতারও বাড়ির ভিতরে ঢুকাই তালা মারি রাইক্যে। ইবাল্লাই নাফরমানি গইত্তো হইয়্যে, আঁই নাফরমানিত্তুন বাঁচিবল্লাই নিজর শরীলর মইধ্যে ফেহানা মাখি ফেলাই, তারফরও আঁই আল্লার নাফরমানি ন গরি, এলমত্তুন মাহরুম যাইয়ুম দে তল্লাই। আঁই মনে গইর্গি দে আঁই ঢুকনর সাথে সাথে ফেহানার দুর্গন্ধ ফাইয়েরে অনে ডাক মারিগন বুলি। এতল্লা হইদ্দে হুজুর, আঁর দোষ নয়, ইন বেগ্গিন মাইয়াফুয়া ইবার দোষ। আব্দুল আজিজ মুহাদ্দিসে দেহলভিয়ে হদ্দে, ও ফুত, তুই ঢুকনর সাথে সাথে ফেহানার গেরান আইস্যে দে নয়, তুই ঢুকনর সাথে সাথে ফুরা ক্লাসরুম ইয়ান মেশকে আম্বরর খুশবুয়ে রূপান্তরিত অই গিয়ে। সুবহানাল্লাহ। তো দুর্গন্ধ উডেদ্দে নয়। আতিক্কা আঁই ফুয়ালরে হতা বুঝাইদ্দে এ টাইমর মইধ্যে যেহেতু আঁর নাকর ইয়ান মইধ্যে উগ্গুয়া মেশকে আম্বরর গেরান। এতল্লা আঁই মনে গইর্গি দে এডে হনো ফুয়ায় আতর দিয়েরে আবার বারে যাইয়েরে আইস্যে বুলিয়েরে। এতল্লা হদ্দে, কি দি আইস্যস যে, হন কি গরি আইস্যস যে, এন হইয়্যে দে। তোর এই ঘটনা ইয়ান তো আঁই ন জানিতাম। তুই হইয়্যস ভালা অইয়্যে, তোত্তুন বাস উডেদ্দে নয়। তোর দ্বারাই ফুরা ক্লাসরুম ইয়ান মেশকে আম্বরে রূপান্তরিত অই গিয়ে দে। সুবহানাল্লাহ। এতল্লাই অ ভাই, গুনাত্তুন বাঁচিবল্লাই অনে যদি এরে চেষ্টা গইল্লে, হামাহাই গুনাত্তুন বাঁচিত ফারিবেন। মৃত্যুত্তুন বাঁচিবল্লাই চাইলেও মৃত্যুত্তুন বাঁচিত ফাইত্তান নয়। যারা নাকি গুনাত্তুন বাঁচিয়েরে হায়াত হাডাইয়্যে, ফটিয়ার মুফতি সাব হুজুরর হতা হইলাম দে, বোয়ালি সাব হুজুর, ইতা না, গুনাত্তুন বাইচ্যে দে, মৃত্যু হাছে আইস্যের, ইতারা মৃত্যুল্লাই বুলিয়েরে অপেক্ষা গরে। আল্লাহ যদি আঁরা এক্কান জীবন গঠন গরিত ফারি, গুনামুক্ত জীবন গঠন গরিত ফাইল্লে, মৃত্যুর আর ভয় ন লাইবো। মৃত্যুর যেত্তে ভয় ন লাগিবো, এবার অনে নির্দ্বিধায় যে হনো এক্কান হাম গরিবার সতি অনর দিলর মইধ্যে আইবো দে, আঁই এই হাম ইয়ান গরিদ্দে, আঁত্তু আল্লার সামনে একদিন একদিন হিসাব দিয়া ফরিবো। এই ডর ইয়ান যেত্তে আই যাইবোই, অনে দেইবান দে অপরাধ মুক্ত, গুনামুক্ত হায়াত হাডন অনল্লা একেবারে সহজ অই যাইবোই। এতল্লাই আল্লায় আঁরা বেগ্গুনরে এই বাকি যে হায়াত আছে ইয়ানর মইধ্যে গুনামুক্ত, গুনাত্তুন বাঁচিয়েরে হায়াত হাডাই আল্লায় যেন আঁরা বেগ্গুনরে তৌফিক দান গরে। ইয়ানল্লা বুলি বেগ্গুনে দোয়াও গরিবেন, চেষ্টাও গরিবেন। বিশেষ গরি আঁই অনুরোধ গরিগিয়ুম দে, আঁর যুবক ভাই অলরে, অ ভাই, আল্লার ওয়াস্তে, ওয়াজ হাজার অইবো, রাইত্যো টিয়া ফুনাত আইবেন, মোবাইলত ফুনিবেন, বাইরে ফুনিবেন, ভিতরে ফুনিবেন, জেলাত ফুনিবেন, একেবারে সিটিত যাই ফুনিবেন, হাজার হাজার ফুনিবেন, কিন্তু ফুনন্নান মেইন মকসদ নয়। মেইন মকসদ অইয়্যে দে, আঁই যে ফুনিদ্দে এই অনুযায়ী কিভাবে চলির, কিভাবে আমল গরির, কি আমল গরির, এই জিনিসসান এক্কা ভাবার বিষয়। আঁল্লাই ওয়াজ তো সুন্নতির অ্যাক্সিডেন্টও তো আছে, নাই? অ্যাক্সিডেন্ট অইয়্যে দে ইয়ান আঁরে বউত কিছু ন শিকার না? এই, তুই মনে গরগিলি দে? তোর বাফ দাদা এত বছর, বাফ এত বছর, তুই এত বছর হইলি দে, ওই চাও। 22 বছরগিয়া যুবক গেইয়্যে দে। ওই চাও আইন্দি, হাসপাতালর মইধ্যে ফরি থাইক্যে 18 বছরগিয়া যুবক। ই ফদ্দ নয় নি মোবাইলত, ই প্রত্যেকখান আঁল্লাই ওয়াজ নয় নি? হ্যাঁ, ন যাইয়েরে যদি হনো ফত্তা আইতো, অদে না, এন এন গইল্লে টিঁয়া টুঁয়া দিলে বলে আর যা ন গরি। এইল্লে ফত্তা আইলে ইবা ভিন্ন হতা। এডে হনো আর ফত নাই দে। এতল্লাই যাগই যেত্তে ফরিবো, মৃত্যুত্তু যেত্তে হনিকিয়া বাঁচি ন ফারিগিয়ো, তইলে গুনাত্তুন অইলেও বাঁচি গিয়ে। গুনাত্তুন বাঁচিলে আর মৃত্যু যত হাছা আইবো, আঁর চেহারা তত সুন্দর অই যাইবো। আল্লাহ এইল্লা এক্কান মৃত্যু আঁরারে নসিব গরুক, আমিন। আল্লাহ এন এক্কান মৃত্যু আঁরারে নসিব গরন, যে মৃত্যুর আগদি সঠিকভাবে অনর হাছে তওবা গরিত ফারি। আল্লাহ এন এক্কান মৃত্যু আঁরারে নসিব গরিগন, যে মৃত্যুর আগদি সমস্ত বন্দার হক আদায় গরি দিত ফারি। আল্লাহ এমন এক মৃত্যু আঁরারে নসিব গরিগন, যে মৃত্যুর অক্তর মইধ্যে মুচকি হাসি দিয়েরে কলমা ফরি ফরি দুনিয়াত্তুন যাইত ফারি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। ইন্নাল মউত, নিশ্চয় মৃত্যু, আল্লাযী তাফিররুনা মিনহু, যেই মৃত্যুত্তুন বাঁচিবল্লাই তুঁয়ারা মঅতত্তুন দেই দেই থাহর। ফাইন্নাহু মুলাকিকুম, দেইয়েরে বাঁচিত ফারে দে ফুলিশত্তু, মঅতত্তু ন। দেইয়েরে বাঁচিত ফারে দে সেনাবাহিনীত্তুন, মঅতত্তুন নয়। ধাইয়েরে বাঁচাইত ফারে দে দলীয় ক্যাডারত্তুন, মিত্যুত্তুন ধাইয়েরে বাঁচাইত ন ফারে। কিয়া? মিত্যু সংগঠিত গরে দে, মিত্যু ঘটায় দে হনে? আল্লায় যদি হনো উগ্গুয়া বন্দারে ধইত্তো চাইলে সুইপার ফাটা ফরিবো না, পুলিশ ফাটা ফরিবো না? আসমান জমিনত যত কিছু আছে, সব কিছু বেগ্গিন আল্লার বাহিনী। যিয়ানরে হয় অর্ডার ফালন গইত্তে, সমস্ত জিনিস আল্লার সামনে বাইধ্য। বেগ্গিন আল্লার হুকুমর অপেক্ষায়। মেডিত বইস্যি দে ইয়ান এনে ইয়ান লই আঁই মারামারি গরি দের, ইয়ান আঁর ইন্দি 4 আত ফাইয়ুম, ইন্দি 2 গন্ডা ফাইয়ুম, হ্যাঁ। তোমাল্লা বেয়াদবি গরি গিয়ে। মুসা আলাইহিস সালাম আল্লারে হদ্দে, আল্লাহ, ইতে এত্তর বেয়াদব, ইতে তো বেয়াদবির সীমা ফারাই গিয়ে, কেন গরি গিয়ে? আল্লাহ হদ্দে, আঁই মেডিরে তোঁয়ার নিয়ন্ত্রণ গরি দিলাম, যিয়ান হইবা ইয়ান ধরিবো। মুসা আলাইহিস সালাম হদ্দে, মেডি ইতারে ধর চাইতে অইলে, হইলে ধরি গিয়ে চুলর গিরা ফইয্যন্ত। ধরি ফেলাইয়ে। কিয়ে? মেডিয়ে। তইলে ইয়ানর দ্বারা বুঝা যাদ্দে মেডিয়ে আঁর হতা মানে না আল্লার হতা মানে? এতল্লা বন্দারে যদি আল্লায় ধইত্তো চায়, সুইপার ফাটা ন ফরিবো, পুলিশ ফাটা ন ফরিবো, কিচ্ছু গরা ন ফরিবো। শুধু রাতিয়া ঘুম গেইয়ে দে এদ্দুর যদি নিয়ত সক্কা গরি আটকাই দিলে শেষ। মিত্যুর লাই তো আর বেশি কিছু গরা ফরিবো না। মাইনষরে মাইনষে হয় যে, "নঅ, নঅ, নঅ, দোয়া ন দা না।" ওডা বেগম মানুষ গেইয়্যে দিয়া। গেইয়্যে দে ন, নিয়্যে দে। ইতে যাইতে ন চায়। ইতে হতন মালয়েশিয়া, হতন সিঙ্গাপুর, হতন চেন্নাই, হতন ভারত, হতন ইন্ডিয়া, হতন ঢাহা, চিটাং, চারিমিক্কা মেডিকেলে মেডিকেলে দুঁরি গিয়ে দে কিয়ল্লাই? যাইতো চায় দে নাকি যাইতো ন চায় দে? কিয়া ন চায় যাইতো? কিন্তু বাইধ্য অইয়েরে ইয়ানর সামনে বেগ্গুনত্তুন মাথা নত গরিয়েরে যাগই ফরে। কিয়া যাইত্তো ন? এমনকি আল্লারে মাইনষে ন মানে। বউত নাস্তিক অইলে নে? ফন্না ফইত্তে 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 তে এন ফন্না ফরি গিয়ে দে বেঙর দো বাঁদুরর ইন। ফইত্তে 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 শেষমেশ যাইয়েরে ফলাফল কি দাঁড়াইয়ে? হদ্দে, "There is no God." আল্লাহ বলতে কিছু নাই। নাউজুবিল্লাহ ন হঅর। তিতাত্তু ফুছার লইলে ওডা আল্লাহ বলতে কিছু নাই বুলি হদ্দে, আসমান হনে বানাইয়ে? হদ্দে অটোমেটিক। জমিন অটোমেটিক। তুই অটোমেটিক। আচ্ছা, এ হতা যারা হইবো, ইবা কি, ইবার মন মানসিকতা, ইবা উগ্গুয়া ভালা মানুষ, ইবা উগ্গুয়া সুস্থ মানুষ হওয়া যাইবো না, নাকি ইতে হদ্দে অটোমেটিক ফাগল? ফন্না, এদ্দুর ফন্না ন ফরিগিয়ো যে ফন্নার দ্বারাই অনরে আল্লারে স্বীকার গরানিত্তুন বঞ্চিত গরি দে, ইন ফন্না ন। কুত্তা বউত ভালা। তে মালিক চিনে। কুত্তায় মালিক চিনে, আঁই ন চিনি দে। মিত্যু হয় দে জিনিস ইয়ান, ইয়াত্তুন বড় ওয়াজ আর নাই। বিশেষ গরি ও সমবয়সী যুবক ভাইয়ল, ন দেহ ঈদর দিন সকালে ঈদ্দে ফিঁদিবল্লাই ফঅর কিনি ফেলাইয়ে, জুতা কিনি ফেলাইয়ে, গঞ্জি কিনি ফেলাইয়ে, কি খুশি, বাড়িত আইয়েরে ঈদ গরিবো, ফঅর ফিঁদিবো, ঈদর নামাজ ফরিবো, আত্মীয় স্বজনর হাঁছে বেড়াইতে যাইবো, কিন্তু আল্লার হুকুম নাই। সুন্নতি এক ঢাহদি শপিংঅর মার্কেটিং গরি দে ফঅরর ব্যাগ, আর এক ঢাহদি ফিঁদইন্যার লাশ, তার নাম মউত। আল্লাহ বেগ্গুনর জিন্দেগির গুনাহ মাফ গরুক। বারবার কোরআন শরীফর মধ্যে মানুষরে মিত্যুর হতা স্মরণ গরিবল্লা কিয়ল্লা হইয়ে দে? এডে যেদিক্কিন ওয়াজ অইবো, যেত বড় বক্তা আইবো আইয়ুক, দেশর গুন ন কুলাইলে বিদেশত্তু আনো, চিটাগর গুন ন কুলাইলে ঢাহাত্তু আনো, স্লোগান দি আনো, জই দি আনো, ফুলর তুড়া দি আনো, যেদিক্কিন গরি আনিবা আনো গই, যেতক্কন মানুষর দিলর ভিতর আঁই যাইয়ুম, যে হনো মুহূর্তে ডাকা আইত্তারে, এই ডরগান যেতন ন আইবো, হনো কিছুয়ে মানুষ ইবারে ফায়দা দিতো ন। কিচ্ছু ফায়দা দিতো ন। সব সময় প্রস্তুত থাকা অইবো। সব সময়। এতল্লা কিতাবত আছে দে সব সময় নিজর হাঁছে এক্কান ওসিয়তনামা রাইবা। মুস্তাহাব। বিশেষ গরি বন্দার হকর লেনদেন যেইন আছে। তুঁই এন হতুন মাইনষর লয় লেনদেন গরিয়ো ন নে, যিন অনর ঘরত হনিকাই ন জানে। অনে এন্তেকাল অইয়ন, মারা গেইয়ন, এই বন্দার হক ইন তাই গিয়ে দে। ফুয়লে জাইন্তো বুলি হমাস্সম ফুয়লরে আল্লাহ সামর্থ্যবান বানাইলে ইবা আদায় গইত্তো। এতল্লাই কঠিন বিষয় আছে দে জানাইন ন ফারে, তো ন ফাইল্লে কেন গরিবা? এক্কান হাগজত লেহিয়েরে সবসময় নিজর পকেটত রাখো। ইয়ান মানি আঁই সব সময় মৃত্যুল্লা প্রস্তুত। এই জিনিসসান যেন বুঝা যায়। সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একেবারে সব কিছু বেগ্গিন প্র্যাকটিক্যালি সাহাবায়ে কেরাম অলে আল্লাহর পয়গাম্বরত্তুন শিক্কে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক জাগাত সফরত গেইয়ে, সফরত যাইয়েরে হুজুরে পেশাব ফরমাইয়ে, পেশাব গরি, পেশাব ফরমানোর ফরে হুজুরে চাইদে হঠাৎ তৈয়ম্মুম গরের। মেডির মইধ্যে কি গরের? তৈয়ম্মুম। অথচ হুজুর যে জাগাত বইস্যে, ইয়ত্তুন ফানি দেহা যার। আচ্ছা, অনে হন চাই, ফানি তাইলে তৈয়ম্মুম গইত্তে না? হ্যাঁ? হুজুরে গরের দে। সাহাবায়ে কেরাম অলত্তুন আশ্চর্য লাইগ্যে। শুধু আশ্চর্য লাইগ্যে দে ন, আল্লাহর পয়গাম্বরত্তুন ইয়ান প্রশ্ন গরের, ফুছার অইল। কি হর? ইন্নাল মাআ করিবুন। সাহাবায়ে কেরাম অলে আল্লাহর পয়গাম্বরত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে এইমাত্র পেশাব ফরমাইলান, পেশাব গরিয়েরে আবার তৈয়ম্মুম কা গইত্তো লাইগ্যন? ফানি হাঁছা আছে দে নয় নে, ফানি তাইলে তো তৈয়ম্মুম গরিত ন ফারে। ইয়ান অনে নিজে আঁরারে শিকাইয়ন দে নয় নে, ফানি তাইলে তৈয়ম্মুম গরিত ন ফারে, ফানি ন তাইলে তৈয়ম্মুম গরিত ফারে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে ফানি তাহা সত্ত্বেও তৈয়ম্মুম কিয়ল্লা গইত্তো লাইগ্যন, আঁরা জিনিসসান ন বুঝিলাম। আল্লাহর পয়গাম্বর যিবার উসিলায় তামাম পৃথিবীরে আল্লায় সৃষ্টি গরিয়ে, ইবায় কি জোয়াব দের চাইয়ো? ও আমার সাহাবী, ফানি হাঁছে তাইলে তৈয়ম্মুম গরিত ন ফারে দে ইয়ান আঁই জানি, কিন্তু আঁই যেই জাগাত আছি, জাগা ইয়ানত্তুন ফানি আছে দে জাগা ইয়ান ফইয্যন্ত যাইত ফাইজ্জুম দে সেই গ্যারান্টি বিশ্বনবীর হাতত নাই। موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কোরআনে মাজিদর এই আয়াত ইবাত আল্লায় মানুষ অলরে দুনিয়াত্তুন আখেরাতমুখী গরের, দুনিয়াত থাইতে আখেরাতমুখী হায়াত হাডো। এই আখেরাতমুখী হায়াত ইয়ান হাডাইত ফারিবল্লাই সব সময় মৃত্যুর হতা স্মরণ গরো, বেশাবেশি মৃত্যুর হতা স্মরণ গরো। আল্লাহ পাকে কোরআনে মাজিদত আঁরার নবীর মাধ্যমে সমগ্র বিশ্ববাসীর হাঁছে বার্তা ফোঁছার। আল্লাহ হদ্দে, ও নবী, অনে হই দন, যেই মৃত্যুত্তুন তারা দেই দেইয়েরে বাঁইচতো চার, দেইতো চার, فإنه ملاقيكم। মৃত্যু হয় দে ইয়ানত্তুন দেইয়েরে বাঁচিত ন ফারে, নির্দিষ্ট টাইমর মইধ্যে মৃত্যু ইয়ান আইয়েরে অনর সামনে উপস্থিত অই যাইবো। ইন অনেও ঠার ন ফাইবা। সুলাইমান আলাইহিস সালামর জমানাত এক জাগার মইধ্যে মিটিং চলের এক দেশত। এডে মিটিংঅর মইধ্যে গেইয়ে দে মলকুল মউত, আজরাইল, জান কবজা গরে দে ইবা। যাইয়েরে মানুষ উগ্গা হুজুর খুব ঠারি ঠারি চার। শুধু চার দে হনে হর, জেফত্তু কাঠ এক্কান নেলাইয়েরে। কাঠ ইয়ান উজু চায়, মানুষ ইবা উজু চায়। কাঠ এক্কান নেলাই, হতন এনগরি কাঠ উজু চায়, হতন মানুষ ইবা উজু চায়। এনগরি। হনে? আজরাইল। ইয়ত্তু ডর ন লাইবো? ইবা বলে আঁইরে ফুছার লদ্দে, ও, তুমি আঁরে কেন গরি গেছো, তুমি হন? হদ্দে আঁই আজরাইল। ইতে বলে ডরাই গিয়ে। দেখি, ধাইয়েরে গেইয়ে দে সুলাইমান আলাইহিস সালামর হাছে। সুলাইমান আলাইহিস সালামরে হদ্দে গিয়া, ও, এডে বেকুশ অইয়ে। আঁত্তু এক্কা যা গই ফরের এমার্জেন্সি। বিমানত গরি, গাধাত গরি, ঘুড়াত গরি, সাম্মানত গরি, স্টিমারত গরি যাইতে যাইতে 3-1.5 মাস লাইবো। অনে এক্কা গরি দয়া গরি বাতাসরে অর্ডার দন, বাতাসে অনর হতা ফুনে, আল্লায় বাতাসরে অনর নিয়ন্ত্রণত গরি দিয়ে, আঁরে যেন 2 মিনিটর ভিতর বাতাসে যেন আঁর ঘরত ফোঁছাই দে, আঁত্তু এক্কা ফেট ফুরের। সুলাইমান আলাইহিস সালামে হদ্দে, অইন্নে, বাতাসরে হদ্দে উডি যারা হিন্দুস্তান দিয়ে দিয়েছে। আইয়নর ফরে, ইতে তো গেইয়ে। মানুষ ইবা তো হিন্দুস্তান আই গিয়ে বাতাসে। আজরাইল গেইয়ে সুলাইমান আলাইহিস সালামরে ডাকে। হঅ, তোঁয়ার মানুষ ইবা কি হইয়ে দে? মানুষ উগ্গা আইস্যে দে ইবা। হইয়ে তোঁয়ার ঘরল্লা ফেট ফুরের দে। গাড়িত গরি, ঘুড়াত গরি, স্টিমারত গরি গেলে দেরি অইবো দে। বাতাসর মাধ্যমে ইতে তাড়াতাড়ি ঘরত গিয়ে দে। আজরাইলে হদ্দে বলে, আলহামদুলিল্লাহ। হদ্দে আঁই এতক্ষণ উয়ার সন্দেহত আছিলাম দে। আঁই ইতারে কি হতন গুয়ারাই গুয়ারাই চাইয়ি তো, কিয়ল্লাই চাইয়ি দে। এডে আঁর লিস্টির মইধ্যে আছে দে, এহনত্তুন 1 ঘন্টা ফরে ইতার জান কবজা গরিয়ুম দে আঁই হিন্দুস্তানত। ইতে এডে ফিলিস্তিন কেন গরে? এত্তুর দূরে ইতে 1 ঘন্টার ভিতর যাইবো কেন গরি? আঁই এল্লা টেনশন গরি দে। ইতারে তোয়াই দে আর ন দে, এতল্লা অনর হাছে আইস্যি দে। দেখিও নি? قل إن الموت الذي تفرون منه فإنه ملاقيكم। অ বন্দা, মৃত্যু যেই জাগার মইধ্যে আল্লায় লেই রাইক্যে, যেদিন কারফিউ জারি গরিবো গরক, যত 44 ধারা নয়, প্রয়োজনে 488 ধারা জারি গরক, যত কিছু গরক না কেন, যেই জাগার মইধ্যে মৃত্যু অইবো, জাগা ইয়ানর মইধ্যে অনরে আল্লায় ফোঁছাই দিবো। জাগা ইয়ানত হামাহাই যাইবো। বউত মানুষ আফসোস গরে তো, বউত কিয়ার মা বাপ, দাদা দাদি, আত্মীয় স্বজন হজত যাইতে, উমরাত যাইতে, এডে মারা যায়। তে এডে দফন গরি ফেলাইলে, এডিয়ার বউত মাইয়াফুয়া মরতফুয়া আফসোস গরে দে। হবর গো হদে দেশত ন অইলিয়া। বেশি দুঃখ লাগে। দুঃখ, তুই দুঃখ কি লাগে রে? এত্তু তাই সওয়াব ফোঁছাইলে যাইতো। তই দুঃখ কি লাগে রে আবার? বরং ইবারে আল্লায় জাগা যিয়ানর মেডি দিয়েরে বানাইয়ে, এই জাগা ইয়ত মইধ্যে ইবা দফন অইবো। ও আঁরা মানুষ দফন গরিবার সত উগ্গা আয়াত ন ফরি দোয়া, কি হই? মিনহা, ইয়ে মানে কি? এই, তরে এত্তুন বানাই দিয়ে। ওয়া ফিহা নুঈদুকুম, এডে আবার তরে লই আইস্যি। ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই ইয়ত্তুনেই কিয়ামতর মাঠর মইধ্যে তত্তুন আল্লার সামনে উডা ফরিবো দে জাগা ইয়ানত্তুন। ইয়ান কোরআনর আয়াত ইবা আঁরা এক গজা ফরি, কিন্তু অর্থ ন জানি দে টান ন ফাই। এডে অইবার অর্থ অইয়ে দে, যারে যিয়ত দফন গরে, তরে এই মেডি দি বানাইয়ে, এই মেডির মইধ্যে আল্লায় আবার আইন্যে, এই মেডিত্তুন আল্লায় তরে পুনরায় আবার জীবিত গরিবো দে সশরীরে, কিয়ামতর ময়দানত আল্লার সামনে উপস্থিত অইবো। এতল্লাই যে যেডে থাইবা থাহ, মৃত্যু আই যাইবো। মৃত্যু আইবার 10 সেকেন্ড আগে হনিক্যা হইত ফারিবো না? মানুষ দুনিয়াত আইবার হদিন আগে হইত ফারে? আ দাদা, হঅ না। কিয়া, 10 মাস আগে হই ন ফারে? 10 মাস আগে হইত ফারে। দাদা আঁসে, মুসর এরে এরে। চেয়ারম্যান সাব ফুছার লদ্দে, কিরে ও মো, আঁসর কা? হদ্দে আল্লাহ দিলে নাতি আইবো, ভালা লাগে। হয় নে ন হয়? এই জন্য ইয়া 10 মাস আগে অইতে হইত ফারিগে দে, বেগ্গুন খুশি অই গিয়ই। বউত কিয়াই নামর দো সিলেক্টেড গরের, বউঅর বইন যুন ঘরর মইধ্যে বডি আছে, উনে গাতি হানি সিলাত ধরের, কিরে উডি, হ্যাঁ, বিটিরে বিয়া দিয়ে দেইজো। 3 মাস অদ্দে, ইতে তো তি, হদ্দে নয়। আঁর বাইনা বাইনি আইবো। ইন আগে অইতে হইত ফারে ন নিয়া। অ ভাই, দুনিয়া হারে হয়, আইবার 10 মাস আগে অইতে খবর দিয়েরে আইয়ে জাঁকজমক ভাবে। কিন্তু যাইবার 10 সেকেন্ড আগে হনিক্যায় ন জানে। স্বয়ংসম্পূর্ণ মানুষ আঁর ফোঁয়ারে অনর ফোঁয়ারে বইয়েরে বয়ান ফুইন্নে, বয়ান গরিয়ে, গরিয়েরে ঘর ফইজ্জন্ত যাইন্যা ফারে, হঠাৎ গরি আল্লার হুকুম আই গেইয়ে। এইল্যা এক্কান দুইয়ান নয়, শত শত ঘটনা আঁরার দেশর মইধ্যে আছে। দাদায় নাতির লাশ হাঁদত লইয়েরে কবরস্থানত যার, বাফে সন্তানর লাশ হাঁদত লই কবরস্থানত যার, ইয়ানর নাম অইয়্যে দে মৃত্যু। এই মৃত্যু ইয়ান অবধারিত, হামাহাই নির্দিষ্ট সময়র মইধ্যে আই যাইবোই, যেঁত্তে টাইম অই যাইবোই, মৃত্যুরে দমন গরিবার হনো ব্যবস্থা নাই। বিরোধী দল দমন গরে? ন গরে? যেঁত্তে যিবা সরকার আইয়্যে, বেগ্গুনর মানসিকতা এক্কান। আগরগো ইয়া যুন আইতো চার উন, কিয়ল্লা আইতো চার দে তাড়াতাড়ি। প্রতিশোধ। আঁরে যে মাইরগে আঁইও। দেইক্কন? বিরোধী দল দমন গরিত্তারে, দুর্নীতি দমন গরিত্তারে, মৃত্যু দমন গরিত্তারে না? আইচ্ছা, উগ্গুয়া কমিশন গঠন গইল্লে কেন? কিয়র? হদ্দে ইবার নাম অইয়্যে দে মৃদক, মৃত্যু দমন কমিশন। ইবা দুদক, দুর্নীতি দমন, ইবা অইবো দে মৃত্যু দমন কমিশন। এহন এডে সদস্য লইবো দে হারে? যাত্তু মৃত্যু নাই। কিয়ল্লা ইতে মরি গেলে ইতে আবার হইল্যা দমন গরিবো? তে এইল্যা হজন ফাইবো? একজনও নাই। সেনাপ্রধান ওয়াকারুজ্জামান ন মরিবো? ইন এনে এনে কুট-টুট ফরিয়েরে ইন্দি স্টিকার-টিস্টিকার লাগাই, মাথাত মইধ্যে হেলমেট-টেলমেট, অস্ত্র-টস্ত্র থাহা দে, বেগ্গুনরে ডরাই, বেগ্গুনে ডরাই দে। পুলিশ-টুলিশ, র‍্যাব-ট্যাব বেগ্গিন এইল্যা। ইতারারে দেইলে আঁরাত্তু ডর লাগের দে। কিন্তু উনে ডরার দে ভিতরে ভিতরে, সব দোয়া ইউনুস ফরার ধরে ইয়ে। কিয়রে ডরার দে? যে হনো টাইমর মইধ্যে যদি কি আই যাগই, মৃত্যু আই যাগই, ইতারা অস্ত্র মারি, ক্ষমতা ব্যবহার গরি, কলম মারি, দুনিয়ার সব কিছু দমন গরা যাইবো, মৃত্যু দমন গরা যাইবো না রে। কিয়া? মৃত্যু যারগান যে টাইমত লেহা আছে, মৃত্যু অইবার 10 সেকেন্ড আগেও হনিকায় ন জানিবো, শুধুমাত্র জানে দে একজনে, ইবা হন? আঁরার নবীও জানে না? ইয়ান ন হর আর। ইমামে মালেক রহমতুল্লাহি আলাই আল্লার পয়গম্বরর এত বড় একজন আশেক আছিল, ইবা নিজর বাড়িঘর ছাড়িয়েরে হিজরত গরিয়েরে মদিনা শরীফ গেইয়ই। কিয়ল্লাই? ইবা মদিনা শরীফর এরিয়াত্তুন বাইর নয়, হনো মিক্কা ন যায়। এইল্যা কিছু মানুষ আছে আল্লার নবীর আশেক। আঁই নিজর চোগে দেইক্যি দে মসজিদে নববীর বারান্দাত, মসজিদে নববীর মাঠর মইধ্যে ইন্দোনেশিয়ার মুসলমান, এমনকি আলজেরিয়ার মুসলমান, হালা জাতর মুসলমান অলর ভিতর অনেকরে দেহা গেইয়ে দে মসজিদে নববীর বারান্দাত্তুন তাইয়েরে সবুজ গম্বুজ উজু চাই চাই চোগর ফানি ফেলার। আল্লার পয়গম্বরর সত্যিকারর আশেক ইমামে মালেক রহমতুল্লাহি আলাই মদিনা শরীফত্তুন বাইরে হনো মিক্কা ন যায়, একগজা মদিনার ভিতরে থাহে, এত শাশারি দলে দাওয়াত দে, হদ্দে আঁই ন যাইয়ুম, যা যা ফরে মদিনা শরীফর এরিয়ার ভিতরে থাহে, ইয়ার বাদ দি ন যায়। কিয়া ন যায় দে? হদ্দে আঁই এক্কান মনে মনে আরজু গইর্গি দে, ও আল্লাহ, আঁর মৃত্যুয়ান মদিনা শরীফর মাটির মইধ্যে অক। আঁই যদি বাইরে যাইয়ুম দে, এডে যদি আঁর মউত অই যাগই, তহন আঁর মৃত্যুয়ান তো মদিনা শরীফর মাটিত ন অইবো। এতল্লাই আঁই হনোদিন মদিনা শরীফত্তুন বাইরে ন যাই। হনোদিন বাইর ন। তারফরে উগ্গুয়া মানুষ এক্কান দে জাগাত থাইতো মনে হয় নি এত দিন। এক্কা বাইরে তো মনে চাইতো। তো মনে চার আর আতিক্কে একদিন ইমাম মালেক সাব রহমতুল্লাহি আলাই, ইমাম মালেকে স্বপ্নত দেইক্যে দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরার নবীরে। তো স্বপ্নর মইধ্যে আঁরার নবীত্তুন ফুসার লদ্দে, "হুজুর, আঁই আর হদিন বাঁইচ্চুম?" ইয়ান এক্কা ফুসার লদ্দে কিয়ল্লাই? এক্কা বাইত্তু ঘুরি ঘারি আইবল্লা, বেড়াই টেড়াই আইবল্লা। আঁরার নবীত্তুন ফুসার লদ্দে, আঁই আর হদিন বাঁইচ্চুম? তো আঁরার নবী বলে স্বপ্নর মইধ্যে ইবারে জোয়াব দিয়ে দে এনগরি, ফাঁচ আঙুল দেহাইয়ে, আত্তান দেহাইয়ে এনগরি। হ্যাঁ, ফাঁচ আঙুল, এদ্দুর ঘুম ভাঙি গিয়ে। এহন ইবাত্তুন কি অই গিয়ে? সন্দেহ অই গিয়ে, ও মারে। 5 মানে কি? 5 মিনিট ন হনো, কলমা টলমা ফরার ধরে। গেল, দেহে তো 5 মিনিট অই গিয়ে, অইতো ন মরে। হয় তইলে ঠিক আছে, 5 ঘন্টা অইত্তারে। 5 ঘন্টা গিয়ে তো ন মরে। হদ্দে তইলে 5 দিন অইত্তারে। তইলে এক্কা সাহস আইস্যে 5 দিন। যেহেতু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়ে, এনগরি 500 আঁঙুল দেহাইয়ে। কিন্তু 500 আঁঙুলত্তুন কি 5 দিন, নাকি 5 সাপ্তা, নাকি 5 মাস, নাকি 5 বছর, নাকি 500 বছর, ইয়ান তো বুঝা ন যার। এতল্লাই ইমাম মালেক রহমতুল্লাহি আলাইহি নিজর খাদেমরে ফাটাইয়ে দে, রইসুল মুআব্বিরিন, স্বপ্নর ব্যাখ্যাদাতার সম্রাট ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহির হাছে, ইবার হাছে ফাটাইয়ে দে খাদেমরে, তুই যাইয়েরে হুজুরত্তুন এই স্বপ্নর ব্যাখ্যান ফুছার লইস। স্বপ্ন হনে দেইক্যে হইলে, এন উগ্গা মাইনষে দেইক্যে হইছে। উগ্গা সাধারণ মাইনষে দেইক্যে। ইতে কেন গরি আইস্যে ইবনে সিরিনর হাছে। আইয়েরে হদ্দে, হুজুর, এক্কান স্বপ্ন বানাই দেও চাই। ও কি স্বপ্ন? হদ্দে স্বপ্ন অইয়ে দে, উগ্গা মাইনষে রাতিয়া রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নত দেইক্যে, ইবা স্বপ্নর মাধ্যমে আল্লাহর রসুলত্তুন প্রশ্ন গরি গিয়ে ফুছার লইয়ে দে ইবা হদিন বাঁচিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইবারে 500 আঁঙুল দেহাইয়ে এনগরি। 5 মানে কি? 5 মিনিট, 5 ঘন্টা, 5 দিন, 5 সাপ্তা, 5 মাস, 5 বছর, কি? ইয়ান এক্কা গরি জানাইলে। হদ্দে স্বপ্ন হনে দেইক্যে দে? হদ্দে উগ্গা এনে মাইনষে দেইক্যে দে। হদ্দে না, ইন উগ্গা এনে মাইনষে দেইক্যে দে, হনে দেইক্যে নাম দে। ইন এনে মাইনষে দেহে দে স্বপ্ন ন। স্বপ্ন হন্নান হনে দেইবে, বাক নাই নেওয়া। বউত জাগার মইধ্যে না, হঠাৎ গরি দেবাল উগ্গা তুলার দে রাস্তার হানে। চেয়ারম্যান সাব যাইয়েরে হদ্দে, "এই, জাগা কা দহল গর?" দহল গরি দিন অইবো তুই। হদ্দে, রাতিয়া স্বপ্নত দেইক্যি দে ইয়াত বলে অলি আইবো। দেইক্যো নি? ইতারে কেনগরি ধুকা দের দেহন। ফুঁজি ছাড়া ব্যবসা গরিবল্লা ফথ খুলি দের দে। যেন তেন স্বপ্ন যে হনো কিয়ে ন দেহে। ইবনে সিরিনে হদ্দে, হনে দেইক্যে দে, সাধারণ মাইনষে স্বপ্ন ইয়ান জিন্দেগিত ন দেইবো। আগে নাম হ। হদ্দে আঁরে নাম ন হইতে হই, আঁই তইলে আবার ফুছার লই আই। যা, ফুছার লই আই। দুঁরিয়েরে আবার আইস্যে ইমাম মালেক সাবর হাছে। হুজুর, এন কেন হরা মৌলইরে ফাটাইলা কেন? স্বপ্ন ইয়ান বলে যেতে ন দেইবো, হনে দেইক্যে নাম হইতে হইয়ে। ইমামে মালেক রহমতুল্লাহি আলাইহি হদ্দে, আঁই তো চাইলাম দে নিজরে লুকাই রাইবল্লাই। সুবহানাল্লাহ। দেইক্যো নি, বুজুর্গ অলি হয় দে হারে। যিবা নিজরে প্রকাশ ন গরে। ইয়া তো আঁই পীরে কামেল ন লইলে নুয়াই। ন? ইন বেগ্গিন দিলর রোগ। আগে ইনর চিকিৎসা গরো। আঁর নাম ইয়ান উঅরদিকে ন দে, নিচেগা দিয়ে আঁই ওয়াজ ন গরিগিয়ম। ইবা বড় রোগ। আঁরে মেইন টাইমত দিয়া ফরিবো, আসরর ফরেগা দিয়ে। ইবা বড় রোগ। অ ভাই, ইন বেগ্গিন আগে দিলত্তুন বাইর গরো। ইন যেত্তে বাইর গরিত ফারিবান, দিলর ভিতর যেত্তে নিজরে নিজে হতা হইবান, আঁত্তুন বারা পাপিষ্ঠ আর হনিক্কায় নাই, আঁত্তুন বারা গুনাহগার আর হনিক্কায় নাই, আঁত্তুন বারা ছোড আর হনিক্কায় নাই। অ বন্দা, ইয়ান যেত্তে নিজে অনুভব গরিত ফারিবান, আল্লায় জমিনত অনরে মকবুলিয়ত দান গরিবো, আরশে আজিমর মইধ্যে ফেরেশতা অলর সামনে আল্লায় অনর আলোচনা গরিবো। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ ইমাম মালেকে হদ্দে, আঁই চাইলাম দে আঁর নাম্মান মাইনষে ন জানক। ইবা স্বপ্নর ব্যাখ্যা ন দিবো হইয়ে ন, হদ্দে না নাম হওয়া ফরিবো বলে। আচ্ছা, যা দেইক্যি বুলি হইস। এন যেত্তে হইয়ে তে দুঁরিয়েরে আবার আইস্যে। হুজুর, এবার হওয়া ফরিবো। স্বপ্ন ইয়ান আঁর হুজুর ইমাম মালেক সাবে দেইক্যে দে, হদ্দে, হ্যাঁ, ইবা দেইলে ঠিক আছে। নি হনোদিন সাধারণ মাইনষে ন দেহে। হদ্দে ব্যাখ্যা দঅ। ইবা হদিন বাঁচিবো ফুছার লইয়ার, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়ে দে, 500 আঁঙুল দেহাইয়ে। 500 মানে কি হদিন? হদ্দে 500 আঁঙুল দেহাইয়ে মানে হদিন হইয়ে দে নয়। ফাঁচকান জিনিস এন আছে দে, ইনর বেফারে আল্লাহ ছাড়া স্বয়ং রসুলও ন জানে। ইক্কে ইশারা গরি দে। ইন একমাত্র আল্লায় জানে দে। ফাঁচসান জিনিস ইন কি কি? কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, إن الله عنده عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ফাঁচকান জিনিস এন আছে দে, ইন আঁই বাদে পৃথিবীত আর হনো কেউ ন জানে। এত্তু 1 নম্বর অইয়্যে দে কিয়ামত হঁত্তে অইবো। ইয়ানর এলম আছে দে হাত্তু? আবার কিয়ামত সংগঠিত গরাইবো দে হনে? হঁত্তে? মুহাররম মাসর 10 তারিখ শুক্কুরবার গিয়ে দিন। এতল্লা আঁরার দেশত বউত মানুষ মহরমর 10 তারিখ শুক্কুরবার ফইল্লে তওবা গরি ফেলে। আতিক্কে কিয়ামত অই যাইবো বুলি। যেত্তে কিয়ামত ন অয়, শনিবার দিন অইতে আবার টিয়া লাগা লাগা সুদ খায়। ন বুঝো? আল্লাহ। এহন নাস্তিক অলে প্রশ্ন গরে দে। হঅদে উয়া, তোঁয়ারা হদিন হতা হদিন, আঁরাত্তু বুঝন ন অয়। কি হতা? কিয়ামত অইবো হঅদে মহরমর 10 তারিখ শুক্কুরবার আসরত্তু। তো যেত্তে বাংলাদেশত আসরত্তু অইবো। এত্তে তো সৌদি আরবর মধ্যে দিনর 12টা। অস্ট্রেলিয়ার মধ্যে রাইত। তুই তো আসরত্তু কেনগরি অইবো? ইন কি হঅ মাইনষরে? এইল্লা হদিন প্রশ্ন বেইমান অলে, নাস্তিক অলে, আঁরা হতা ইন হইলে গরে। তুই নরে আঁরা কি জোয়াব দিয়ুম? জোয়াব এক্কান। কি? ওরা যার হাম তে গরিবো, যার হাম তে গরিবো। কিয়ামত সংগঠিত গরিবো তো হনে? তো আল্লাহ যদি চায় দে সারা পৃথিবীত এক মুহূর্তে আসরত্তু গরি ফেলাইত ন ফারে? বুঝছো? জমিন যিয়ান আছে, ইয়ানে হতা হুনে দে হার? সূর্য হতা হুনে দে হার? ফঅল উগ্গা বলে বাজারত যাইয়ে চিন্তা গরের দে, দূর মানুষ ঘুম যাইবল্লা ভালো ছয়টা পাইবো। নাপিত ফালি বাজারত যাইয়ে ইতে বলে, হতন ইক্কে চার, হতন ইক্কে চার। মাইনষে হঅর দে, ভালা ইয়া কি চঅর তুই? হঅদে ন, চিন্তা গরি দে, দূর মানুষ ঘুম নেড়িবল্লা ভাই, দূর ভালো ছয়টা পাইবো। হঅদে ওটা যার ভালো তাত্তু আছে। তুই ইতারা চিন্তা ন গরিস, তুই হডে যাবি আর চিন্তা গর। যার হাম তে গরিবো, তুই ইন লই কি মাথা ঘামর? কিয়ামত সংগঠিত গরিবো দে আল্লায়। বেগ্গিন আল্লায় জানে কেনগরি গরা ফরে, ইন এনগরি আল্লায় গরি ফেলিবো। ইন লই তুই মাথা ন ঘামাইয়ো। তুই তৈয়ারি অ। যাগই ফরিবো দে ইয়ানর তৈয়ারি গর। إن الله عنده علم الساعة। কিয়ামতর এলম কেবলমাত্র হার হাছে? হঁত্তে অইবো, কিভাবে অইবো, ইন বেগ্গিন হনে জানে? কিন্তু অইবো দে ইয়ানত হনো সন্দেহ নাই। সন্দেহ আছে না? কিয়ামত সংগঠিত অইবো দে ইয়ানত হনো সন্দেহ নাই। হঁত্তে সংগঠিত অইবো, যেদিগ্গিন আলামত নিদর্শন আল্লার পয়গম্বরে 1500 বছর পূর্বে ভবিষ্যৎবাণী গরিগিল, অধিকাংশ এহন দেহা যার, শুধু বাকি আছে দে বড় বড় হয়েক্কান কিয়ামতর নিদর্শন। আল্লার পয়গম্বরে হাদিসে জিবরাইলর মধ্যে জিবরাইল আমিনে আল্লার পয়গম্বরত্তুন ফুছার লর, فأخبرني عن الساعة، قال ما المسؤول عنها بأعلم من السائل، قال فأخبرني عن أماراتها، قال أن تلد الأمة ربتها، وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان. জিবরাইল আলাইহিস সালাম আল্লার পয়গম্বরত্তুন প্রশ্ন গরের, فأخبرني عن الساعة, ওগো আল্লার হাবিব, ওগো আল্লার রসুল, ইয়ার আগে ইসলাম কাকে বলে অনে আঁরে ব্যাখ্যা দিয়ন, ইমান কাকে বলে ব্যাখ্যা দিয়ন, এহসান কাকে বলে ব্যাখ্যা দিয়ন, এহন অনে হন চাই কিয়ামত হঁত্তে অইবো? আল্লার পয়গম্বরে জোয়াব দেদ্দে, ما المسؤول عنها بأعلم من السائل. যাত্তুন প্রশ্ন গরা গেইয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। আল্লার রসুলে জোয়াব দিয়ে। হতা ন বুঝো, ইবা হাদিসে জিবরাইল। ফুরা কোরআন শরীফর সারাংশ যেন সূরা ফাতিহা, উম্মুল কোরআন, ইবা অইলদে উম্মুস সুন্নাহ। সমস্ত রসুলর হাদিস বেগ্গিনর সারাংশ অইলদে হাদিস ইবা। ইবারে হয় দে হাদিসে জিবরাইল। ইবার মইধ্যে জিবরাইল আমিন আঁরার নবীত্তুন প্রশ্ন গরের দে, "হুজুর, কিয়ামত হঁত্তে অইবো?" তো আঁরার নবীয়ে হদ্দে, যাত্তুন প্রশ্ন গরা গেইয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। এনকা হইয়ে। আঁই যদি চেয়ারম্যান সাবত্তু ফুছার লই, ও ইন্দি যা যাইবো নে? কারণ উগ্গো ফঁত ফুছার লই দিয়ে। তুই আঁরে জোয়াব দিবা হইলে, যা গেলে যা যাইবো, যা ন গেলে ন যাইবো, ন জানিলে আঁই ন জানি। জোয়াব এইল্লা অওয়া ন ফরিবো না? ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার গরা গিয়ে দে, "হুজুর, কিয়ামত হঁত্তে অইবো? কিয়ামত সম্পর্কে আঁরে কিছু হন, আঁরে অবগত গরন।" এন হইয়ার, তো রসুল এন কেন হয়, আঁই ন জানি, এন কেন হয়, কি হইয়ে দে? যাত্তুন প্রশ্ন গরা গেইয়ে, ইবা প্রশ্নকারীত্তুন বেশ ন জানে, এন কিয়ল্লা হইয়ে? মুহাদ্দিসিনে কেরাম অলে হাদিসর ব্যাখ্যার মইধ্যে লেহের দে, প্রশ্ন ইবা কিয়ামত পর্যন্ত উডাত থাইবো। ইবা শুধু ইয়া গরিবো দে ন, যে হনো মুহূর্তে ইবা সব সময় প্রশ্ন উডাত থাইবো। হুজুর তারাত্তু ফুছার লইবো, মাইনষে মৌলভী সাব দিলে, "হুজুর, কিয়ামত টিয়ামত হঁত্তে অইবো, হবর টবর আছে না?" এইল্লা ফুছার লইবো। ন, এতাল্লাই কিয়ামত পর্যন্ত প্রশ্ন ইবা উত্থাপিত অইবো, প্রশ্ন ইবা উডাতেই থাইবো। এতাল্লাই আল্লার রসুলর এক জোয়াবে কিয়ামত পর্যন্তল্লা জোয়াব দি ফেলাইয়ে দে। অর্থাৎ শুধু আঁই ন জানি দে নয়, কিয়ামত পর্যন্ত এই প্রশ্নর উত্তর কিয়াই দিত ফাইত্তো নয়। কিয়া? কিয়ামতর এলম একমাত্র হাত্তুন। ইয়ান হদ্দে, ইন্নাল্লাহা ইনদাহু ইলমুস সাআহ। কিয়ামত হঁত্তে অইবো দে ইয়ান কেবলমাত্র জানে দে হনে? 2 নম্বর, ওয়া ইউনাজ্জিলুল গাইস। বৃষ্টি হঁত্তে অইবো? আর কি আঁরা তো জানি। হত্তু আবহাওয়া অফিসত হইয়ে দে। আচ্ছা, অনে হন চাই, বৃষ্টি হঁত্তে অইবো ইয়ান আবহাওয়া অফিসে কি নিশ্চিত হয় নি? কি হয় দে? সম্ভাবনা মানি বুঝো না? ইতে যদি নিশ্চিত হই ফেলায়, এপ্রিলর 21 তারিখ, দিনর 12টা 15 মিনিটত্তুন দুঁইরগে 2:30টা পর্যন্ত লাগাতার বৃষ্টি অইবো। ইতে ইয়ান টেনশন হই ফেলায়, মাইনষে ঘড়ি উদ্দো ধরি, ঘড়ি উদ্দো লইয়েরে আবহাওয়া অফিস যেডা আছে, ইয়ার ইন্দি যাই ধরি দেখে। 15ত্তু যাইতে বৃষ্টি ন দের। এবার বৃষ্টি ইতার উঅর দের দে। এতাল্লাই ইতে কি হয়? আগামীকালকে বৃষ্টি হওয়ার সম্ভাবনা রয়েছে। সম্ভাবনা মানে তেও গম গরি ন জানে। তইলে বুঝা যাদ্দে প্রকৃতভাবে বৃষ্টির এলম হাত্তুন? আচ্ছা, কিছুক্ষণল্লা মানি লইলাম, আবহাওয়া অফিসে জানে। কিছুক্ষণল্লা মানি লইলাম। ইতাত্তু যদি ফুছার লই, ও এবারত বৃষ্টি দিবো দে ইনে আমর বই লাইবো নে? এবারত বৃষ্টি দিবো দে ইনে আঁই হুঁডের দানা হদুন ফেলাই দিবো, উন উডিবো নে? এবারত মইধ্যে বৃষ্টি দিবো দে ইনে লেচুর বই লাইবো নে? এবারত বৃষ্টি দিবো দে ইনে হনো বইন্যা আনিবো নে? তোঁয়ারা কিছু জানো না? হদ্দে ওরা দিবো নে ন দিবো, ইয়ান তো ন জানি, হত্তু জানে দে। তো তুই কি জানস যা? এতাল্লাই সব কিছু কেবলমাত্র জানে দে হনে? ইন্নাল্লাহা ইনদাহু ইলমুস সাআহ। ফাঁচকান জিনিস কেবলমাত্র জানে দে হনে? 1 নম্বর, কিয়ামত হঁত্তে অইবো হনে জানে? বৃষ্টি হঁত্তে অইবো, অইবো দে ইনর দ্বারা কি অইবো, ইন সহ হনে জানে? ওয়া ইয়ালামু মা ফিল আরহাম। মার গর্ভত আছে দে এই সম্পর্ক হনে জানে? কি ডাক্তার ন জানে? ইন হুজুর এত্তে ন জানতে, ইয়া তো জানে। আল্ট্রাসাউন্ড দিলে ধরা হার দে না? মরত কইলা দে না? তুই ন জানো হর, আল্লাহ জানে হর দে। এতাল্লাই নাস্তিক অলে কোরআনর এই সমস্ত আয়াতুন লই বর্তমান তথ্য প্রযুক্তি, আধুনিক যন্ত্রপাতি, মেডিকেল সায়েন্স কি উন্নতি গরিগিয়ে, কি তরক্কি গরিগিয়ে চা, তোঁয়ারার কোরআনে হইয়ে দে, মার গর্ভত আছে they in কেবল আল্লাহ জানে, ইয়াতিন আঁরাও জানির। তারে হানসাই ধরি বোয়া গরে। কি জানস যে হ? হদ্দে ইবা মাইয়াফুয়া অইবো না মরতফুয়া অইবো, ইয়ান তো আঁরা হইতে নি। আচ্ছা, মরতফুয়া অইবো বুলি হইয়স, ভালা হতা। মরতফুয়া ইবা বিয়া হত্তু গরিবো? ইবা আলেম অইবো না জালেম অইবো? চুর অইবো না ডাহাইত অইবো? আওয়ামী লীগ গরিবো না বিএনপি গরিবো? মরিবো হঁত্তে? বাঁচিবো হঁত্তে? হতদিন বাঁচিবো? ইবা মা-বাফর হতা মানইন্যা অইবো না নাকি বেয়াদব অইবো? ইবা ফন্না হদ্দুর ফরিবো? ইন হসে মেশিন লাগাই দি হসে না? ইতা হয়তো ন জানি। এক্কা গরি জাইন্নস যিয়ান লই তুই দুনিয়া উল্টাই ফেলর, আরো অনেক কিছু তুই ন জানস যিয়ান লই অনুতপ্ত আছে না? এতল্লাই শুধুমাত্র মার গর্ভত আছে দে ইবা ছেলে নাকি মাইয়া, ইয়ানও অনেক সময় ভুল অই যায়। আল্ট্রাসাউন্ড দিয়ে দে এডে হইয়ে দে, তোঁয়াত্তু মরত ফোয়া অইবো, ইতে যে খুশি, সল দুয়া কিনি ফেলি আগে অইতে। পরে দি দেহে দে মাইয়া অইয়ে দে। এইল্লা নয়, তে ডাক্তরর বিরুদ্ধে পোস্ট মারে মোবাইলত। এডে চিকিৎসা ন গরিস। তে হদ্দুর আঁই হইয়ি, আল্লাহর হুকুম বাদ বাকি। ন বুঝো? এতল্লাই মার গর্ভত আছে দে কি, ইয়ান বাস্তবে জানে দে হনে? যদিও বা দুনিয়ার যন্ত্রপাতি দি সামান্য কিছু জানিলেও অধিকাংশ ন জানে। আল্লাহ কি হিসাবে জানে? হদ্দে আইয়েদ্দে সন্তান ইবা হতদিন বাঁচিবো? আল্লাহ হদ্দে আঁই জানি। ইবা বিয়া হত্তু গরিবো? আঁই জানি। ইবা ফন্না কি ফরিবো? আঁই জানি। হতদিন বাঁচিবো? আঁই জানি। হন দল গরিবো? আঁই জানি। ইবা হাইবো হত্তু? ইন বেগ্গিন কেবলমাত্র জানে দে হনে, বড় গরি হঅ যাই। ইয়ানরে হদ্দে আল্লাহ, ويعلم ما في الأرحام। 4 নম্বর, وما تدري نفس ماذا تكسب غدا। আগামী হালিয়া অনে কি গরিবা? কিয়া ন হঅ জানো? হন জিনিস্সান উপার্জন গরিবা? হন জিনিস অনে হাসিল গরিবা, অর্জন গরিবা? চাও না হন যাই? অ কি, আঁত্তু তো ইনস্টিটিউট আছে। কেন আছে? হালিয়া বিন্নে কক্সবাজার যাই। চিটাং যাইয়ুম, দোয়ান খুইল্লাম, চোর টাকি দি, দোয়ানর ফোয়ারে চাবি দি, ইয়ার ফরে যাইয়েরে নাস্তা ফানি হাইয়ুম, বেগ্গিন আছে তো। এতল্লাই সিটুয়াল আছে দে, এত্তু তো টেলিফোন গরি দি দিন দোয়ানর ফোয়ারে। হ্যালো, এই বাপ্পিয়া হডে? হদে, সদর সাব হদে বাইরে। হারাই, আঁই রিয়াজুদ্দিন বাজার অপেক্ষা গরিয়ুম, তাড়াতাড়ি দোয়ান খুলা ফরিবো। চাবি আঁত্তুন, আঁই তোরে চাবি টাবি দিয়েরে যাইয়ুম, এক্কা হামে যাইয়ুম। হদে হডে যাইবে দে, হদে আঁই এক্কা মিরসরাই যাইয়ুম। হ্যাঁ, হই, ইতে গেইয়ই, ইতে ঘরত্তুন বাইরে শহরত যাইবে। আর হদ্দুর যাইবে, তোর টেলিফোন আইস্যে দে, হদে তোর তালই উগ্গা মরি গিয়ে দে, কক্সবাজার জানাজা যা ফরে, ইতে যাবি। ন বুঝো? ইতে রাতিয়া কিন্তু ইতারে হই দিয়ে দে কি? মিরসরাই যাইবো, দোয়ান খুলিবো, তুই এডে রিয়াজুদ্দিন বাজার আইস। চাবি লইবল্লাই। ইতে এডে যাইয়েরে থিয়াই দেইক্কে। ইতারে টেলিফোন মারে দে ইতে ন ধরের। গাড়িত উইট্টে মাত্র ঘুমে ধরি গিয়ে দে মোবাইল ন উনের। ইতে এডে হলাতলি যাইয়েরে লাইম্মই কক্সবাজার। আতিক্কে মোবাইলত দেহে দে 2300 কল, ও মারে। ইতারে তো এক্কা ন হইলাম ইয়া, টেলিফোন মারি গিয়ে আবার। হডে আঁই আইতে দেখি, 4 ঘন্টা ধরি এডে গরম অই যির। তুমি হডে গিয়ো গই, আঁরে দোয়ান চাবি দিবা হইয়ো, হডে আঁই তো কক্সবাজার। হ্যাঁ, কক্সবাজার মানে? হালিয়া রাতিয়া ন হইয়ো দে, এডে আইবা বুলি, মিরসরাই যাইবা বুলি। হদে নয়, আঁর তালই উগ্গা মরি গিয়ে দে, হঠাৎ হঠাৎ জানাজা যা ফরি গিয়ে। তুই আঁরে হালিয়া কেন হঅ? ইবা আঁরে হই মরি গিয়ে না। ইবা আঁরে মেসেজ দিয়ে নাকি? এই ফুতর, আঁই হালিয়া মরি গিয়ুম, এক্কা জানাজাত আইস, হইয়ি নাকি আগে? না জানি নে। তুই সয়া, অ বন্দা তুই প্ল্যান গইল্লা, শিডিউল গইল্লা দে, রিয়াজুদ্দিন বাজার যাইবা, চট্টগ্রাম যাইবা, শহরত যাইবা, এত্তুন দোয়ান খুলিয়েরে, ফোয়ারে চাবি দিয়েরে, মিরসরাই যাইবা, তুইও কি গরিবা, তুই ন জানো, তুই রাতিয়া প্ল্যান গরি ঘুম গেইয়ো, সকালবেলা কক্সবাজার ফোঁছি যাগই ফরিগে। এতল্লা আল্লাহ হদ্দে, অ বন্দা, وما تدري نفس ماذا تكسب غدا। হালিয়া কি গরিবা দে ইয়ান, কি উপার্জন গরিবা দে ইয়ান, তুইও ন জানো। জানে দে হনে? 5 নম্বর, وما تدري نفس بأي أرض تموت। অ বন্দা, হন জাগাত মইধ্যে মৃত্যুবরণ গরিবা, ইয়ানও ন জানো তুই। হন জাগাত মৃত্যুবরণ গরিবা জানিবা না? ন জানে দে তো মানুষ আল্লাহর হাঁছে হাঁদি হাঁদি দোয়া গরে। কি হয়? دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ ও আল্লাহ, আঁর মৃত্যু হডে অইবো আঁই ন জানি, তবে আঁই অনর হাঁছে দোয়া গরিদ্দে, অনে মদিনাতুল মুনাওয়ারাত আঁর মৃত্যু দান গরিবো। এই দোয়া ইবা কি প্রমাণ গরেদ্দে? মানুষর মওত হডে অইবো ইয়ান মানুষও ন জানে। মৃত্যু যিয়ান আছে ইয়ান এইল্লা জিনিস। ইমামে মালেক রহমতুল্লাহি আলাইহি তহন ঠার ফাইয়্যে। মৃত্যু সম্পর্কে যেডে খোদ আল্লাহর রসুলে হদ্দে আঁই ন জানি, আল্লায় জানে। এই জাগার মইধ্যে আঁই উদ্দা অনে বই বইয়েরে ওঁলর ফাঁকত গনিদ্দে। আঁর দাদা 94 বছর, আঁর বাপ 86 বছর, আঁই উডাইছি 34 বছর। কি ভাইয়ে? তো গই, আঁই 76 ন যাইয়ুম নে, আরো বউত সময় নাই নে। এন হই হইতে শুধু অঁলর ফাঁকর মইধ্যে হিসাব গরের দিয়া। কিন্তু ইতে ন জানে দে আগামী শুক্রবারে জুমার ফরে ইতার জানাজা। ন জানে। ইয়ান এইল্লা এক্কান হঠাৎ আই যাইবো, টেরও ফাইতেন না। আবার মোকাবেলাও গরি ন ফারে। বউত মাইনষে এন ন হয়, অমুকের জন্য সবাই দোয়া করবেন, সে মৃত্যুর সাথে পাঞ্জা লড়তেছে। নাউজুবিল্লাহ। ইয়ান কুফুরি হতা। জিন্দেগিত এ হতা ন হইবা। এই সুশীল সমাজ, শিক্ষিত সমাজ, যুবক, রাজনীতিবিদ, খবরদার, মৃত্যুর সাথে পাঞ্জা লড়তেছে শব্দ ইবা জিন্দেগিত ন হইবা। কিয়ল্লা হইতে নে? অইলে আজরাইলে ঠুরলা চাই ধরি আছাড় মারিবো। তুই হন আল্লাহ পাঞ্জা লড়র দে? কি পাঞ্জা লড়র দে? ইবা কুফুরি হতা। হ্যাঁ, এন হোয়া যাইবো দে, অমুক প্রায় মৃত্যুর হাছাহাছি অই গিয়ে। এদ্দুর হোয়া যাইবো দে, এক্কা দোয়া গরো। এন হোয়া যাইবো দে, মৃত্যুর সাথে পাঞ্জা, মৃত্যুর সাথে মোকাবেলা করে আসছে। স্থায়ী কমিটির সদস্য জনাব এপিএস সালাউদ্দিন সাহেব হয়তো মৃত্যুর সাথে মোকাবেলা করে আসছে বান্দর। তারা হইতে হইয়ে দে না? মোকাবেলা গরো। হবর লই চা গই। হবর রাতিয়া কলমা ফরিয়েরে নেড়ে। মৃত্যুল্লা মোকাবেলা গরো। কুফুরি হতা ইন কিয়ল্লা হইবে? ইন ন হইবা জিন্দেগি। ইন হইয়েরে মানুষ ইবারে তুই দাগি বানত দে, প্রশংসা গরত দে। ইবা তোঁয়ারে হইয়ে না? এই আল্লাহ বেনার সাহাবি দে ইয়ান লেবি। মৃত্যুর সাথে মোকাবেলা করে আসছে। কি মোকাবেলা গরি আইয়্যে? এমন মাইর দিবো দে, যে যে লেইক্কস মনত রাইস, তুই আজরাইল। ইবা মারা মারে। কিয়রে ন ছাড়ে দে? এন ন হইবা জিন্দেগিত ভাই। ফরামর্শ দিতে, সংশোধন অইবল্লা হইবা। হনিকারে ছোড গরি দে না। অবশ্যই পেকুয়া চকরিয়ার মইধ্যে তেইর অনেক অবদান আছে। ইয়ান শেয়ার গরো, ইয়ান শুকর গরো, সাহস দঅ, দোয়া গরো, ইন গরিবা দে। এক্কেবারে নেতারে তুলতে তুলতে, তুলতে তুলতে, ফুঁজতে ফুঁজতে, এন ভাবে তেল মালিশ গরের দে, তেল মারের দে, কিয়ল্লাই? ওই মেম্বরগিরি ইয়ান ফাইবার লাই। কেন বলে মৃত্যুর সাথে মোকাবেলা করে আসছে। ইনা হনো সময় ডাইরেক্ট যদি এপিএস সাব অলে হনো দিন ইয়ান ডাইরেক্ট হই বললে কি গরিবো? ইবাত্তু মানা গরা ফরিবো। এই যে শব্দ ইবা নলে। কিয়ল্লা ইবা ডরতো। ইবারে যদি আতিক্কা আজরাইলে ফুছার লয়, এই তুই বলে আল্লাহ মোকাবেলা গরিবি, সাব হলি কি? এতল্লা যেইল্লা এইল্লা হতা ন হইবা, মৃত্যুল্লাই মোকাবেলা হনকিয়ে গরিত ফাইত্তো ন। হনকিয়ে ফাইত্তো ন। শুধুমাত্র আল্লায় সম্মান রক্ষার্থে নবী অলত্তুন এজাজত লইয়ে। আত্তুন। এই ছাড়া আর হনকিয়রে হইয়ে রইতো ন। নবী অলরে হই আইবো, এজাজত লইবো। ইয়ান নবী অলর আদব রক্ষার্থে, সম্মান রক্ষার্থে। এতল্লা মুসা আলাইহিস সালামে সোয়ার মারগিল দে কিয়ল্লা? এজাজত ছাড়া, সালাম ছাড়া ঢুকি অইতে দূর। আজরাইলরে ডাইয়েরে আল্লাহ হদ্দে, উগ্গা আঁর পয়গাম্বর আছে, বনি ইসরাইলর মুসা, হি এক্কে গরম। হুঁশিয়ার যাইস। ইবা সোয়ার মাইল্লে মানুষ মরি যাইবো। মারি ফেলাই দে মানুষ উগ্গা। সোয়ার মাইল্লে মরি যাগই দে। ইবার জান কবজা গরি আগে। তো হদ্দে কেনগরি যাইয়ুম? আমার যেইল্লা গরি ন যাইস। দরজা দি যাবি। সালাম দিবি। সিধা ফুয়ার নান থিয়াই থাইবি। থিয়াইয়েরে হবি আগে দে, আঁরে আল্লায় ফাঠাইয়ে নি। অনত্তুন যাইবার খিয়াল থাইলে এহন যাই ফারিবেন, আরো কিছুদিন থাইতো চাইলে থাইত ফারিবেন। এনগরি হবি দে। আজরাইলে হেনগরি চালাকি গরি, ক্ষমতা এক্কা গরি ফাইয়ে দে। মানুষ আছাড় হাই যাগই দিয়ে দিয়ে। ন বুঝো? যিবা প্রকৃত বড় নেতা, ইবাত্তু হইলে হনো অহংকার নাই। সাদাসিধা। কিন্তু ইবার গেইটর মইধ্যে যিবা দরজার উক ধরগিয়ে, ও মারে, ইতা ডুয়া বিছানি, দাঁত বিছানি লাই, ফহি ন ফারে না। এত্ত দূরত্তু গেইয়ে দে বছর দেহা গরিবল্লা, হত্তুন? নাফির থালিত্তুন। যাইয়েরে এডে, ইবা জানালার দি আগে চাইয়ে, দেহে দে ইবা এডে বইত এসি রুমত। পেপার ফরের। ইন দে দরজাত যাইয়ে হর, আঁরা আইস্যি দে, স্যারর ঘরর এত্তুন। আঁরারে আইতে হইয়ে দে। এক্কা দেহা গইত্তে আইস্যি দে। আজিয়া শিডিউল নাই, ফরে আইস্যো। আজিয়া শিডিউল নাই, ফরে আইস্যো। স্যার ঘুম। ইতে চাইয়ে দে পেপার ফরের। ইতে হদে আঁই দূর দূরত্তু আইস্যি দে, আঁরে আইতো হইয়্যে দে। আঁই বারবার আইতে দিম না, আঁই চিনির না, আঁর তো রাস্তা ফারাইতে 17 মিনিট যাগই। গাড়ি এক্কানর ফর এক্কান আত থাকে, রাস্তা ফারাই ন ফারি। আঁই উগ্গা আম মানুষ, আঁরে এহন দেখা গইত্তো দঅ। এনিতে যেত্তে ঘেঁষাঘেঁষি গরের, স্যারে ভিতরত্তু ডাক মাইল্যে, "এ হন?" হদে নাফিসখালিত্তু আইস্যে দে বলে। "অয়, অয়, তাড়াতাড়ি ঢুকাই দিয়ো না, আঁর এলাকার মানুষ ওডাই।" সয়া। আসল যিবা নেতা, ইবা হদ্দুন আঁর এলাকার মানুষ, তাড়াতাড়ি আনি তারে লাইক্কা বই হতা হই, আর যে এক্কা গরি দরজার উদ্দে গিতে হদ্দে সিট ওয়াল নাই। দেইখ্যো নি? গুটা দেশত চলের দে এইল্যা বুঝি। আল্লাহ। এতল্লাই মৃত্যুর সাথে মোকাবেলা, এই শব্দ ইবা হনোদিন হনোকিয়ার সাথে ন হইবো। মৃত্যুল্লা মোকাবেলা গরি আইস্যি ন হইবো। করোনাল্লা মোকাবেলা গরি হদ্দে ন হইবো। ও ন হয়? কি হইয়্যে দে? আমরা এমন শক্তিশালী, করোনাকে পর্যন্ত মোকাবেলা করছে, হটাইছে। তুই একা দাইয়্যস। ন মাতর। ফরদি একজনে প্রশ্ন গরের দে, "স্যার, করোনার সাথে আপনি মোকাবেলা কিভাবে করবেন? এটা তো বাতাসের সাথে মিশে গেছে, এটার সাথে কিভাবে মোকাবেলা?" তো ফরদি তে হদ্দে, করোনা মানে বিরোধী দল মনে গরি। দেইখ্যো নি? وما تدري نفس بأي أرض تموت। অ বন্দা, হন জাগাত মইধ্যে মৃত্যুবরণ গরিবা একমাত্র আল্লাহ বাদে আর হনিকিয়ে ন জানে। মুসা আলাইহিস সালাতু ওয়াস সালামর হাঁছে আজরাইল গেইয়্যে, এক্কা গরি ক্ষমতা ফাইয়্যে আর উয়া, আর এজাজত ন লয়, সালামও ন দে, দূরত ঢুইক্কে অই। যে মাত্র হদ্দে আঁই আজরাইল আইস্যি দে তোঁয়ারে লই যাইবল্লাই, মারি গিয়ে জোয়ার, চোখ হানা অই গিয়ে। এদ্দুর চোখত দি আল্লাহর আঁডে গেইয়্যে। আল্লাহ হদ্দে কেন গিয়ে? ও, আঁরে হডে হডে লাই এক আজরাইল, আঁরে ফাটাই দিবা আজরাইল, আজরাইল। ও, কেন গিয়ে দে, হ, সুয়াল নাই। কিয়া? তুই আঁই যেঙ্গো হেঙ্গো ন, হদা তো মারাই। মারি ন ফেলে দিয়ে আল্লাহ শুকর গরিবে, মারলে মানে মরি যাগই। তার ফরান ধরা দে। দেইখ্যো নি? এই মাত্র, শুধুমাত্র নবী অলর সম্মান রক্ষার্থে আল্লায় নবী অলর এন্তেকালর আগদি এজাজত হতা আছে, কিন্তু এছাড়া আর হনিকিয়ারে দে। চেয়ারম্যান সাবত্তু এজাজত লইবো না? ওয়া, আঁই আইস্যি, তুই যেন এক্কা রেডি অ, আইর। হইবো নাকি? আঁত্তুন এজাজত লইবো না? শেখুল হাদিসত্তুন এজাজত লইবো না? কিয়াত্তুন এজাজত ন লইবো? টাইম যেত্তে অই যাইবো, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। 1 সেকেন্ড আগেও ন গরিবো, 1 সেকেন্ড ফিছেও ন গরিবো। নির্দিষ্ট টাইমর মইধ্যে আল্লায় আজরাইলর মাধ্যমে জান কবজা গরি ফেলাইবো। হাজার চেষ্টা গরো, ন ফারিবা। তো যে জিনিসত্তুন হাজার চেষ্টা গরি বাঁচিত ন ফারে, ইনত্তুন বাঁইচতে ন চঅ গই। যারা নাকি গুনাত্তুন বাঁচিয়েরে হায়াত হাডাইয়্যে, ফটিয়ার মুফতি সাব হুজুরর হতা হইলাম দে, বোয়ালি সাব হুজুর, ইতা না, গুনাত্তুন বাঁইচ্যে দে, মৃত্যু হাঁছে আইস্যের, ইতারা মৃত্যুল্লাই বুলিয়েরে অপেক্ষা গরের। আল্লাহ যদি আঁরা এক্কান জীবন গঠন গরিত ফারি, গুনামুক্ত জীবন গঠন গরিত ফাইল্যে, মৃত্যুর আর ভয় ন লাইবো। মৃত্যুর যেত্তে ভয় ন লাগিবো, এবার অনে নির্দ্বিধায় যে হনো এক্কান হাম গরিবার সতি অনর দিলর মইধ্যে আইবো দে, আঁই এই হাম ইয়ান গরির দে, আঁত্তু আল্লাহর সামনে একদিন একদিন হিসাব দিয়া ফরিবো। এই ডর ইয়ান যেত্তে আই যাইবোই, অনে দেইবান দে অপরাধ মুক্ত, গুনামুক্ত হায়াত হাডন অনল্লা একেবারে সহজ অই যাইবোই। এতল্লাই আল্লায় আঁরা বেগ্গুনরে এই বাকি যে হায়াত আছে ইয়ানর মইধ্যে গুনামুক্ত, গুনাত্তুন বাঁচিয়েরে হায়াত হাডাই আল্লায় যেন আঁরা বেগ্গুনরে তৌফিক দান গরে। ইয়ানল্লা বুলি বেগ্গুনে দোয়াও গরিবান, চেষ্টাও গরিবান। বিশেষ গরি আঁই অনুরোধ গরিগিয়ুম দে, আঁর যুবক ভাই অলরে, অ ভাই, আল্লাহর ওয়াস্তে, ওয়াজ হাজার অইবো, রাইত্যো টিয়া ফুনাত্তে আইবান, মোবাইলত ফুনিবান, বাইরে ফুনিবান, ভিতরে ফুনিবান, জেলাত ফুনিবান, একেবারে সিটিত যাই ফুনিবান, হাজার হাজার ফুনিবান, কিন্তু ফুনন্নান মেইন মকসদ নয়। মেইন মকসদ অইয়্যে দে, আঁই যে ফুনির দে এই অনুযায়ী কিভাবে চলির, কিভাবে আমল গরির, কি আমল গরির, এই জিনিসসান এক্কা ভাবার বিষয়। আঁল্লাই ওয়াজ তো সুন্নতির অ্যাক্সিডেন্টও তো আছে, নাই? অ্যাক্সিডেন্ট অইয়্যে দে ইয়ান আঁরে বউত কিছু ন শিকার না? এই, তুই মনে গরগিলি দে? তোর বাফ দাদা এত বছর, বাফ এত বছর, তুই এত বছর হইলি দে, ওই চাও। 22 বছরগিয়া যুবক গেইয়্যে দে। ওই চাও আইন্দি, হাসপাতালর মইধ্যে ফরি থাইক্যে 18 বছরগিয়া যুবক। ই ফদ্দ নয় নি মোবাইলত, ই প্রত্যেকখান আঁল্লাই ওয়াজ নয় নি? হ্যাঁ, ন যাইয়েরে যদি হনো ফত্তা আইতো, হদ্দে না, এন এন গইল্যে টিঁয়া টুঁয়া দিলে বলে আর যা ন গরিবো। এইল্যা ফত্তা আইলে ইবা ভিন্ন হতা। এডে হনো আর ফত নাই দে। এতল্লাই যাগই যেত্তে ফরিবো, মৃত্যুত্তু যেত্তে হনিকিয়া বাঁচি ন ফারিগিয়ো, তইলে গুনাত্তুন অইলেও বাঁচি গিয়ো। গুনাত্তুন বাঁচিলে আর মৃত্যু যত হাঁছা আইবো, আঁর চেহারা তত সুন্দর অই যাইবো। আল্লাহ এইল্লা এক্কান মৃত্যু আঁরারে নসিব গরুক, আমিন হঅ। আল্লাহ এন এক্কান মৃত্যু আঁরারে নসিব গরন, যে মৃত্যুর আগদি সঠিকভাবে অনর হাঁছে তওবা গরিত ফারি। আল্লাহ এন এক্কান মৃত্যু আঁরারে নসিব গরি দিয়ন, যে মৃত্যুর আগদি সমস্ত বন্দার হক আদায় গরি দিত ফারি। আল্লাহ এমন এক মৃত্যু আঁরারে নসিব গরি দিয়ন, যে মৃত্যুর অক্তর মইধ্যে মুচকি হাসি দিয়েরে কলমা ফরি ফরি দুনিয়াত্তুন যাইত ফারি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ ফরন, দোয়া গরন। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন, আঁর ভাই জনাব নুরুল আলম প্রবাসত থাহে। তই তেঁর বাফ এন্তেকাল অইয়্যে, মা এহনো বাঁচি আছে। আল্লায় যেন বাফর জিন্দেগির সমস্ত গুনাহ খাতা মাফ গরি দি, মারে সুস্থতার সহিত আরো দীর্ঘদিন হায়াত দে, এবং ফুয়ল যারা আছে ইতারারও মার খেদমত গরি গরি জন্নত হামাইবার তৌফিক দে। ইয়ানল্লা বুলি দোয়া গরিবান। আঁরা যারা এডে উপস্থিত অইয়্যি, আঁরা বেগ্গুন অভাবী। আল্লাহ আঁরার অভাব যিয়ান আছে ইয়ানরে দূর গরি দেবান। এক একজন এক এক কিছুর অভাব। কিয়ায় টিঁয়ার অভাবত, কিয়ায় সম্মানর অভাবত, কিয়ায় সন্তানর অভাবত, কিয়ায় দুঃখ পেরেশানি যিন আছে, ইন এন অই গিয়্যই দে সুখর অভাব ইবাত্তুন। অভাব ছাড়া হনো কিয়াই নাই। ইয়ান অইলদে দুনিয়া। আঁরা আল্লার হাঁছে দোয়া গরি, আল্লাহ আঁরা বেগ্গুনরে ইজ্জতর হায়াত, ইজ্জতর রিজিক যেন নসিব গরে এবং সারা বিশ্বর যত মজলুম মুসলমান অল আছে, বিশেষ গরি ফিলিস্তিনর মজলুম মুসলমান অলরে আল্লায় যেন ভরপুর সাহাইয্য গরে। সারা বিশ্বর মুসলিম নেতা অলরে যেন মুসলমান অলর, মজলুম অলর আর্তনাদ, আহাজারি ইন হানত ঢুকাইয়েরে কার্যকরী পদক্ষেপ লই সেই নবী অলর মারকাজ মসজিদুল আকসারে যেন আবার মুসলমান অলর দখলদারিত্ব, মুসলমান অলর আন্ডারে আনে, ইয়ানল্লা বিশ্বব্যাপী আন্তর্জাতিক পর্যায়ে মুসলিম নেতা অলরে একত্রিত হাজ গরিবল্লা যেন আল্লায় তৌফিক দে। অ ভাই, শেকায়ত, সমালোচনা, ইন এন আঁরা গরাত থাইতে কিন্তু ইয়ান হনোদিন ভালো কিছু বই ন আনিবো। আঁরাত্তুন দোয়া গরা ফরিবো আগে। দোয়া গরা ফরিবো। সৌদি আরবর মইধ্যে যারা আছে, আল্লায় যেন তারার মন মেজাজর মইধ্যে ইহুদি নসরানি অলর সমস্ত কালচার ইনর বিরুদ্ধে ঘৃণা সৃষ্টি গরিয়েরে মদিনাতুল মুনাওয়ারার আদর্শর মহাব্বত, মজলুম মুসলমান অলর মহাব্বত যেন তারার দিলর মইধ্যে ঢুকাই দে। ইয়ান গরিবান দে। ইতারার ছবি মাথার মইধ্যে টুপি দিয়েরে, জুতা লইয়েরে বাড়ি মাইদ্দে। ইন আন্দোলন নয়। ইন ন গরিগো, ভুল ইন ন গরিগো। দোয়া গরো। আল্লাহ ইতারা বেগ্গুনর কলবর মইধ্যে মজলুম অলর আর্তনাদর দয়া মায়া ঢুকাই দেবান। মুজাহিদ অলর পক্ষে অবস্থান গরিয়েরে শুধুমাত্র আরব রাষ্ট্রর নেতা যারা আছে, মুসলিম নেতা, ইতারা চেষ্টা গইল্লে ইয়ান 5 দিনে সমাধান অই যাইবো। কিন্তু ন গরের কা? আঁরার হারনে ন গরের। এতল্লাই অক্কল কিছু শেকায়ত সমালোচনা দি সমাধান নয়। 1 নম্বরত দোয়া গরো, 2 নম্বরত তারার হাঁছে উপরস্থ অলর মাধ্যমে সঠিক তথ্য ফোঁছাও। এরপরও যদি তারা ন গরের দে অয়, তইলে একজন মুসলমান হিসাবে যেদ্দুর প্রতিবাদ জানা ফরে, এদ্দুর প্রতিবাদ জানাইবে। প্রতিবাদ জানাইতো যাই, খবরদার, মদিনাতুর রসুল, মক্কাতুল মুআজ্জামা, ইনর বেহুরমতি অইদে, ইনল্লাই বেয়াদবি অইদে, এইল্লা হনো আচরণ যেন আঁরা ন গরি, ইয়ান আঁরাল্লা বুলি কর্তব্য। ইন শিআরে ইসলাম, মক্কা এবং মদিনা উভয়ান হেরামাইন, ইন হনো সৌদি বাদশার রাজস্ব সম্পদ নয়, ইতারার রাষ্ট্রীয় সম্পদ নয়, ইন অইয়্যেদে সারা পৃথিবীর 250 কোটি মুসলমানর সম্পদ। ইনর ইতারা খাদেম দে, মালিক ন। এডে খাদেমুল হারামাইন লেহা দে, মালিক ন। ইনর মালিক অইয়্যেদে সারা পৃথিবীর সমস্ত মুসলমান। এতল্লাই আল্লাহ ইতারারে যেন মজলুম অলর পক্ষে লইয়েরে কার্যকরী পদক্ষেপ গ্রহণ গরে, ইয়ানল্লাই দোয়া গরিবা। الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا.